응? 아주 잘해. 네, 안녕하세요. 늪주대입니다. 오늘은 제가 뭔 게임인지 모르겠지만 한번 플레이 해보겠습니다. 제가 아르키터 읽고 쓰면은 이거 없는 놈다. 버펄로 희귀캐. 얘는 어떻게 하면은 제가 한번 해보겠습니다. 그냥 버플러 한 마리로 그냥 깡충 이렇게 깡충깡충 800m를 가주시면 됩니다. 한번 함께 보시죠. 이게 깡충깡충 뛰는 게 제일 짜증나요. 여러분도 그렇죠? 뒤에 이렇게 있어. 봐봐, 이렇게 나오죠. 이렇게 이거면 이렇게 또 기르는 시간이 오래 걸려요. 그래가지고 합니다. 어차피 얻게 되어 있습니다. 여러분들은 힘들 수도 있습니다. 헤드샷. 건물러를 계속 건물은 땅을 업그레이드 해주시면은 이렇게 뚝 날립니다. 제가 이거 다음으로 배우는 것은 동물원 야침 나옵니다. 그럼 여러분 구독, 좋아요 부탁드립니다.